啪啦，噼里啪啦，今朝又開 show 啦！噼里啪啦，講咩話 Good morning, my name is Peter Lee. Good morning, my name is Pamela. 今個星期都話明有4個靚仔輪流做嘉賓，今日梗係輪到佢啦。988 Hello 早晨，我係非常係嘅 Inalan Featuring Old School Musical。話說阿 P 呢好慘，個個都係候住佢 CD 先同佢一齊嘅啫，拎到 CD 之後又將佢劈喺呢個19樓啦，佢好慘啊！望住出邊嘅窗口，好想跳落去咁啊，好驚啊！而家如今嘅我就喺19樓嘅天台。P 你冇亂嚟啊 P 我唔想見到你，你叫佢嚟見我啦。P 你冇亂嚟啊！都叫你叫個人過嚟見我啦，我唔係想見你啊。邊個先得嘅？梗係佢啦。我係非常係嘅 Inalan。我而家同你攤牌，你講你要我，定係要將 CD？你講你愛 CD，我就將 CD 掟落去。愛你啊！佢唔會愛啊！佢唔會愛你啊！你擺明想陷害我，叫我跳落去啫。Hey, what's up? Don't be stupid, don't be silly。明明係988金牛報喜過好年嘅 CD 嚟噶，佢嗰隻好似係966金豬報喜唔過年喎，跳落去啊你！我係一棟牛油，當我飄喺空中嘅時候，我就會變蝴蝶。點解咧？因為butterfly啊嘛。能啊！噼里啪啦，來個話嘅，演一輪。今日講英文，咁啊有默契啲，幾人講一句咪好咯。OK 啊。988 Hello 早晨，我係非常係嘅 Inalan。最近有人投訴噼里啪啦玩到好過分，所以我哋決定唔做啦。Don't be stupid, don't be silly 啦，我哋邊度唔做嘅？又俾你睇穿咗添，我哋唔做邊有公開啊？係啦，今日咧演牙輪咧就同我哋分享咗呢3句啦。Hey, what's up? Don't be stupid, don't be silly。咩意思啊？這3個呢，都是放聰明一點好嗎？哦，我知啦。咩啊？呢句說話同你講噶嘛，每日都係 Don't be silly, don't be stupid and don't be 咩啊？氣壞晒。哦 ，sorry。嘿，陣容強大。 988噼里啪啦講咩話？我哋係非常係飛輪海講英文啊！